망가진 폐가 이것을 먹고 싹 나았다는 말 들어보셨나요? 폐는 산소를 혈액 속으로 들어오게 하고 혈액 속의 이산화탄소를 몸 밖으로 배출하는 정말 중요한 기관인데요. 요즘엔 날씨가 추워서 감기 걸리기도 쉽고 독감이 유행하기 때문에 폐 건강 관리를 잘 하셔야 합니다. 폐 건강을 위해 어떤 음식을 먹느냐에 따라 망가진 폐가 살아나기도 하고 폐 건강을 더 망치는 독이 되기도 하는데요. 오늘 영상을 끝까지 보시면 폐에 독이 되는 음식 4가지와 보약이 되는 음식 7가지를 알려드리도록 하겠습니다. 먼저 폐 건강을 위해 반드시 피하셔야 할 음식이 있는데요. 첫 번째는 가공육입니다. 먹기도 편하고 맛있어서 햄과 소세지를 자주 먹게 되는데요. 연구에 따르면 가공육은 폐 기능 악화와 관련이 깊다고 밝혔습니다. 절인 고기를 가공하는데 사용되는 아질산염이 폐에 염증을 일으키고 스트레스를 유발하기 때문인데요. 대표적인 가공육에는 베이컨, 햄, 소세지가 있으니 폐 건강을 위해서 피하시는 것이 좋겠습니다. 폐 건강에 독이 되는 상극인 음식 2번째는 탄산음료입니다. 폐 건강을 위해서라면 탄산음료를 마시지 않는 것이 좋은데요. 연구에 따르면 일주일에 5잔 이상 탄산음료를 마시는 분들은 기관지염이 지속될 가능성이 높고 천식에 걸릴 확률이 더욱 높다고 발표했습니다. 설탕이 많이 들어간 탄산음료는 폐 건강에 더욱 안 좋으니 드시지 않는 게 좋겠습니다. 폐 건강에 상극인 음식 3번째는 바로 짠 음식입니다. 음식을 할 때 맛을 위해서 소금은 빠질 수가 없는데요. 적당히 넣으면 간이 잘 맞아서 더 맛있지만 너무 많은 소금은 폐 질환 위험을 높이게 됩니다. 소금을 적정량보다 많이 드시는 분은 만성 기관지염에 걸릴 가능성이 더 높은데요. 짜게 드시는 식습관은 천식도 악화시키니 식사하실 때 국이나 반찬을 덜 짜게 드시는 것이 훨씬 더 좋겠습니다. 폐 건강을 위해 피해야 할 음식 4번째는 바로 술입니다. 술을 많이 드시면 폐뿐만 아니라 간에도 안 좋은데요. 술에 들어있는 아황산염은 천식 증상을 악화시키고 술 안의 에탄올은 폐세포에 안 좋은 영향을 주게 됩니다. 술을 드시지 않는 분들보다 폐렴에 걸릴 가능성이 더 높아지니 반드시 주의하셔야겠습니다. 폐염증이 생기는 폐렴뿐만 아니라 폐는 호흡기이기 때문에 관련된 질환이 많은데요. 그렇기 때문에 폐 건강은 정말 중요합니다. 함께 드시면 폐 건강에 좋은 음식들을 알려드릴게요. 보약이 되는 음식 첫 번째는 무입니다. 무는 겨울에 먹는 인삼이라 불릴 정도로 맛도 좋지만 건강에는 더욱 좋은 식품인데요. 폐 질환은 면역력이 떨어지면서 감염을 통해 생기는 경우가 많은데 무는 강력한 항균 작용을 해서 감염을 예방하도록 도와줍니다. 또한 항염 작용을 하기 때문에 염증이 생기는 것을 막는데도 효과가 좋은데요. 물을 채 썰어서 꿀과 1:1로 섞은 뒤에 따뜻한 물을 부어서 한 잔씩 드셔보세요. 맛도 좋을 뿐만 아니라 무와 꿀의 효능이 어우러져 건강에도 정말 좋습니다. 폐 건강에 보약이 되는 음식 2번째는 도라지입니다. 동의보감에서 도라지를 이용한 처방이 200가지가 넘게 있을 정도로 도라지는 건강에 많은 도움이 되는데요. 숨쉬기가 답답할 때 도움을 주고 목감기와 세균으로부터 기관지를 보호한다고 나와 있습니다. 특히 도라지는 기관지의 점액 분비를 활발하게 해서 바이러스의 침입을 막아주는데요. 호흡기 질환으로 고생하시는 분들 많으시죠? 그런 분들에게 도라지는 정말 좋습니다. 도라지를 무쳐서 나물 반찬으로 드셔도 좋고, 도라지 드시는 게 불편하시다면 도라지 청이나 도라지 즙으로 드셔도 정말 좋습니다.
폐 건강에 보약이 되는 음식 세 번째는 브로콜리입니다. 브로콜리는 데쳐서 샐러드로 먹어도 좋고 초고추장에 찍어 먹어도 정말 맛있는데요. 브로콜리는 슈퍼푸드로 불리는 만큼 비타민C와 칼슘이 풍부하게 들어있습니다. 특히 브로콜리는 폐 속에 해로운 세균을 파괴하는 데 도움을 주는데요. 미국 국립암연구소에서는 최고의 항암식품 1위로 브로콜리를 선정했습니다. 이렇게 좋은 브로콜리지만 갑상선 기능 저하증이 있는 분들은 브로콜리 드실 때 주의하셔야 한다는 점도 잊지 마세요. 폐 건강에 보약이 되는 음식 네 번째는 콩입니다. 콩은 섬유질이 풍부해서 폐 건강에 도움을 주는데요. 연구에 따르면 섬유질을 많이 챙겨 드시는 분들은 폐 기능이 훨씬 더 잘 작동하는 것으로 나타났습니다. 검은 콩뿐만 아니라 완두콩, 렌틸콩처럼 섬유질이 풍부한 식품들이 폐 건강에 좋은데요. 콩에는 세포를 보호해주는 항산화 작용과 세균으로부터 보호하는 항균 작용도 같이 하니 꼭 잘 챙겨 드시는 게 좋겠습니다. 폐 건강에 보약이 되는 음식 다섯 번째는 통곡물입니다. 현미, 통밀, 보리 같은 통곡물은 폐 건강에 좋은데요. 세포를 보호하고 염증으로부터 보호하는 항염증 효과가 있습니다. 비타민 E와 필수 지방산이 많이 들어있고 섬유질도 많아서 폐 기능이 더 잘 되도록 도와줍니다. 밀가루나 흰 쌀처럼 정제된 곡물은 제조하는 과정에서 많은 영양소를 잃게 되니 통곡물을 잘 챙겨 드시면 좋겠습니다. 폐 건강에 도움이 되는 음식 여섯 번째는 블루베리입니다. 블루베리에는 안토시아닌이 많이 들어있는데요. 세포를 보호하는 항산화 역할을 합니다. 연구에 따르면 나이가 들어가면서 자연스럽게 쇠퇴하는 폐 기능을 안토시아닌이 늦출 수 있다고 밝혔는데요. 일주일에 블루베리를 2회 이상 드시는 분들은 먹지 않는 동년배 분들에 비해 폐 기능이 떨어지는 경우가 현저히 적었다고 발표했습니다. 블루베리는 슈퍼푸드로 불리면서 면역력을 강하게 해주고 폐 기능뿐만 아니라 장 기능을 향상시키는 데도 도움을 주기 때문에 꼭 잘 챙겨 드시면 좋겠습니다. 폐 건강에 보약이 되는 음식 일곱 번째는 시금치입니다. 시금치와 같은 녹색잎 채소는 폐 건강에 정말 좋은데요. 특히 폐암의 위험을 낮추는 걸로 잘 알려져 있습니다. 시금치는 채소 중에서도 베타카로틴이 가장 풍부해서 활성산소를 제거하고 폐 속에 있는 독소와 노폐물을 배출시켜 주는데요. 건강을 위해서 반찬으로 드셔도 좋고 국에 넣어 드셔도 정말 좋으니 잘 챙겨 드셔야겠습니다. 폐 건강에 보약이 되는 음식 여덟 번째는 토마토입니다. 토마토에는 폐 건강에 도움이 되는 라이코펜이 가장 많은 식품인데요. 토마토나 토마토 주스를 드시면 천식이 있는 경우에는 기도염증을 완화할 수 있고 만성 폐쇄성 폐질환이 있는 경우에도 도움이 되는데요. 폐 기능이 떨어지는 것을 억제해 줍니다. 맛도 좋고 건강에도 좋은 토마토를 잘 챙겨 드셔야겠습니다. 이렇게 폐에 좋은 음식들이 200% 효과를 발휘하기 위해서는 생활 습관도 정말 중요한데요. 폐 건강을 지키는 생활 습관 첫 번째는 손 잘 씻기입니다. 잘 아시다시피 손을 자주 씻는 것은 감염병을 예방하는 데 정말 중요한데요. 비누로 깨끗하게 씻어 주시거나 손 세정제를 사용하면 좋습니다. 이런 손 씻기는 어렵지는 않지만 감염병 예방에 무척 도움이 되니 자주 손 씻기 잊지 마세요. 폐 건강에 도움이 되는 생활 습관 두 번째는 물 마시기입니다. 손 씻기와 같이 쉬운 것 같지만 물을 잘 안 드시는 경우가 많습니다. 목마를 때만 마시는 게 아니라 일부러 챙겨 마시는 게 좋은데요. 물을 잘 마시는 게 폐 건강에 너무 중요하기 때문입니다. 호흡기의 점막이 건조해지면
호흡기 질환에 걸릴 확률이 높아집니다. 염증을 없애는데도 물을 마시는 게 도움이 되는데요. 따뜻한 물이나 미지근한 물을 자주 마시면 더욱 좋습니다. 물을 한 번에 많이 마시기보다는 조금씩 자주 마시는 게 좋은데요. 물을 잘 보이는 데다 놓고 보일 때마다 마신다고 생각하시면 되겠습니다. 폐 건강에 중요한 세 번째 생활 습관은 잠 잘 자기입니다. 질 좋은 수면은 면역력을 강화해주고 몸이 스스로 치료하는데 도움을 줍니다. 잠을 제대로 못 자면 염증 반응을 악화시켜서 폐 질환을 유발할 수 있는데요. 연구에 따르면 수면 장애를 겪을 때 폐 기능이 저하되는 경우가 많았다고 밝혔는데요. 잠을 푹 잘 자는 것은 폐뿐만 아니라 몸 전체를 건강하게 하는데 큰 도움이 되니 잘 주무시는 게 중요하다는 것 꼭 잊지 마세요. 폐 건강을 지키는 생활 습관 네 번째는 실내 환경 관리입니다. 미세먼지가 많은 날을 제외하고 집안을 꾸준히 환기해서 신선한 공기를 유지하는 게 좋은데요. 먼지나 안 좋은 공기를 마시지 않도록 환기를 잘 해주셔야 합니다. 혹시 환기가 어려우시다면 공기청정기를 사용해서 실내 공기를 정화하는 것도 도움이 되겠습니다. 침실의 환기를 자주 해주고 방이 너무 건조하지 않도록 습도를 맞춰주는 것도 중요합니다. 건조하면 기도를 자극하기 때문에 주의하셔야 하는데요. 다만 건조해서 가습기를 사용하신다면 가습기 안에 세균으로 인해 호흡기 감염을 유발할 수 있으니 가습기를 사용하실 때는 깨끗하게 잘 관리하셔서 사용하셔야겠습니다. 폐 건강을 지키는 생활 습관 다섯 번째는 양치질 잘하기입니다. 손 씻기와 함께 양치질을 잘하는 것도 정말 중요한데요. 입 안의 세균과 바이러스 증식을 막기 위해서 구강을 청결하게 하는데 신경 써줘야 합니다. 입 안의 세균과 바이러스가 몸속으로 들어오게 되면 호흡기 질환을 유발하고 폐까지 침입하게 되면 폐렴도 유발할 수 있기 때문인데요. 연구에 따르면 치주 질환을 가지고 있는 분은 그렇지 않은 분들에 비해서 폐렴으로 인해 사망할 확률이 4배 더 높았다고 밝혔는데요. 폐렴 환자의 경우 입 안에 세균이 2배 더 많은 것으로 드러났습니다. 폐렴 감염 위험을 높였다는 결과가 나온 것인데요. 양치질을 통해 입 속의 박테리아를 줄이기만 해도 폐렴 발병률을 크게 낮추고 호흡기 건강에도 도움을 줄 수 있습니다. 올바른 양치 습관으로 박테리아 감염을 막아주는 효과가 있으니 양치질을 잘 하셔야 된다는 점 잊지 마세요. 폐 건강을 지키는 생활 습관 여섯 번째는 스트레스 관리입니다. 스트레스를 잘 관리하는 것도 폐 건강에 정말 중요한데요. 장기적인 스트레스는 면역력을 약하게 만듭니다. 이로 인해 염증을 유발하게 되는데요. 염증이 생기면서 폐 기능이 크게 떨어질 수 있습니다. 스트레스가 지속되면 천식이나 폐 질환 발생 위험이 높아질 수 있으니 가볍게 몸을 움직이시거나 취미 활동을 통해서 스트레스를 잘 관리하시는 게 좋겠습니다. 겨울철이면 건조하고 추워서 감기에 걸리는 분들이 많으신데요. 기침은 몸 안에 침투한 바이러스나 이물질을 배출하는 자연스러운 면역 반응입니다. 다만 기침이 너무 심하거나 오랫동안 지속되면 기관지에 무리가 가서 급성 염증이나 호흡기 질환으로 이어질 수 있습니다. 그 중에서도 특히 폐렴은 초기에 감기 증상과 비슷해서 대수롭지 않게 넘기기 쉬운데요. 사실 폐렴은 암과 뇌혈관 질환에 이은 사망 원인 3위에 해당하는 매우 무서운 질환입니다. 폐렴은 특히 면역력이 떨어졌을 때 세균이 몸 안에 쉽게 침투해서 일으키는데요. 건조한 날씨와
낮은 기온은 호흡기 점막을 약화시켜서 감염에 취약하게 만듭니다. 감기와 비슷한 증상으로 시작되기 때문에 그냥 넘기는 게 가장 큰 문제인데요. 계속 진행되면 생명을 위협할 정도로 위험한 질환입니다. 감기로 시작됐을 때 치료해 주어야 폐렴으로 진행될 위험이 낮아진답니다. 증상이 조금이라도 의심된다면 바로 병원에 가셔야 한다는 거 꼭 잊지 마세요. 미리 예방하기 위해 건강한 생활 습관과 폐 건강에 좋은 음식들을 잘 챙겨 드시는 것도 정말 중요합니다. 반찬이나 국으로 드셔도 좋고 차로 끓여 드셔도 정말 좋으니 꾸준히 잘 챙겨 드셔서 내일은 더 건강하셨으면 좋겠습니다. 구독을 해 놓으시면 더 건강해지는데 중요한 정보를 바로 볼 수 있기 때문에 큰 도움이 됩니다. 오늘도 행복한 하루 보내시고 다음 시간에 뵙도록 하겠습니다. 감사합니다.